안녕하십니까, 영상입니다. 오늘은 제가 영상을 잘 올리지 못해서 오늘은 간단하게 제가 재미있게 한 게임들을 알려드릴게요. 여러분도 하셨겠지만 그냥 들으시면 좋겠습니다. 제가 지금 안 하는 게임도 나올 수 있으니까 그냥 봐주세요. 재미로. 우선 찍겠습니다. 첫 번째 게임은 피파입니다. 피파. 와, 이억 엄청나지 않습니까? 제가 지금 피파라고 하는데요. 이 피파는 여러 사람들이 많이 하고 있을 것 같아요. 그래가지고 이제 이 게임을 소개했고요. 또 그 다음으로는 제일 좋은 날씨입니다. 저는 옛날에 재밌게 했었죠. 지금 재밌을지는 모르겠는데, 챌린지 모드? 챌린지 모드 생겼군요. 이제 그 다음으로는 제가 약간 보여드릴 겁니다. 다음 카트라이드입니다. 제가 가장 자주 하는 게임이고요. 이 카트라이더 이것도 막 뭐라고 하는 거 아니겠죠? 예? 저는 뭐 좋은 게 별로 없어요. 세이버그 성광, 로디 스파이 성광, 솔라그 3강, 흑기사 3강, 파라곤 4강, 뉴스트 5강. 그 다음에 별로 좋은 게 없는데, 풍선 100개. 그리고 캐릭터는 샤인, 아이라, 두탑, 티아라, 인finity 티아라, 다워, 페도코, 플라잉 펫은 코너링 플라잉 팬더, 플라잉 미사일 블랙, 플라잉 라이트로, 한글 풍선. 풍선 단어가 너무 많아가지고, 그래서 친구가, 제 친구입니다, 친구 영업을 했고요. 이 친구도
잘하는 편이죠. 이 친구도. 이 친구는 저보다 잘하는 편이죠. 네, 어느 정도 잘하는 편이고. 이렇게 스피드 팀장 있고. 이제 시간 돼가지고 좀 찍어봤습니다. 그럼 안녕.